ދިރާގު ޕްރެޒެންޓްސް މޯލްޑިވިއަން އައިޑަލް. ޕަވަރޑް ބައި ލޮޓަސް ފިހާރަ. މޯލްޑިވިއަން. ޅަވިޔަނި ނައިފަރުގެ އޮޑިޝަން އޮންނާނީ އޮކްޓޯބަރު މަހުގެ 31 ވާ ހޮނިހިރު ދުވަހު. އެސްއެމްއެސް ކުރައްވާނީ MIN ސްޕޭސް ފުރިހަމަ ނަން، ދާއިމީ އެޑްރެސް، އައިޑީ ކާޑް ނަންބަރު ޖެހުމަށްފަހު 300 އަކަށް.